台語字真趣味，鄉親啊，軟膏膏，台語按呢寫，軟膏膏，軟膏膏，講物件就是軟爛，講人就是無力。這麻糍無 Q 無彈性，軟膏膏實在真歹食。這个香蕉已經傷熟，已經軟膏膏了。我今仔日感覺真無舒適，規箍人軟膏膏，軟膏膏，嘛會使講軟燒燒，嘛會使講軟厚厚。我神叨叨軟厚厚，感覺足忝，足想欲睏的。伊毋知按怎，常常穩落去，規身人軟燒燒，軟膏膏的膏，膏膏甜。我對你無彼个意思，請你莫閣來膏膏甜。伊哦，拍七仔無半撇，敢若跙一步膏膏甜。今仔日的台語字軟膏膏，實在真趣味。